สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า มาพบกับแนวทางหุ้นดาวโจนส์ของเฮาจ้า ดาวโจนส์รอบปกติ แนวทางค่ำคืนของวันที่ 4 เนาะ แนวทางวันที่ 4 เดือน 12 ธันวาจ้า 2568 จ้า มาพบกับแนวทางของแอดจอยคือเก่าแล้วก็ตามเคยเนาะจ้า เอา ก่อนสิไปรับชมรับฟังแนวทางของวันที่ 4 จ้า เดี๋ยวมาสรุปผลของวันที่ 3 กันก่อนจ้า สำหรับดาวโจนส์ของเฮาจ้า แนวทางดาวโจนส์รอบปกติวันที่ 3 เลขเด่นให้ 4 กับ 3 วิ่งรูดจ้า สำหรับผลบน 446 ล่าง 13 โอ้โห สำหรับแนวทางของเฮาถือว่าปังเนาะ 446 นี่ บนนี่มาเต็มๆ ครบสามตัวบนเลยตัวนี้เนาะ เบิ้ล 44 ของเฮาที่เน้นไว้นี่ก็คือมาเบิ้ลหน้า สามตัวบน 446 เนาะจ้า 446 เต็มๆ เลยเด้อนี่ สามตัวบนนี่บ่ได้จับให้เนาะ พยายามว่าสิจับสามตัวบน แต่ก็บ่ได้จับจักเทื่อ สำหรับ 46 ของเฮาก็ถือว่าปังจ้า เข้าตรงๆ จ้า แต่ว่าเน้นผิดตัวเด้อจ้า เด่น 4 เน้น 45 กับ 48 เด่น 4 รูด 4 ของเฮามาจ้า ล่าง 13 จับคู่พลาดไปจ้า เด่นของเฮาสองตัวมาครบเบิดเลยเนาะ 3 มาล่าง 4 มาบน ผู้ใดตามถือว่าพลาด บ่ตามถือว่า ผู้ใดตามถือว่าปัง ผู้ใดบ่ตามก็ถือว่าพลาดมากเลยเนาะ สำหรับดาวโจนส์ถือว่าช่วงนี้มาแรงแซงทางโค้งจ้า อาทิตย์นี้ถือว่าโอเคอยู่เนาะ ลงให้มื้อติดสองมื้อติดเนาะ สำหรับดาวโจนส์อาทิตย์นี้ถือว่ายังบ่พลาดเนาะจ้า ตามกันต่อ ลุ้นกันต่อกับวันที่ 4 จ้า สำหรับแนวทางของเฮาจ้า แนวทางก็เป็นเพียงแค่สูตรการคำนวณเด้อจ้าเด้อ มีเข้าแล้วก็มีหลุดจ้า ก่อนสินำไปเป็นแนวทางจะให้เปรียบเทียบวิเคราะห์กันอีกทีหนึ่งละกันเนาะ แนวทางหุ้นดาวโจนส์ หุ้นนิเคอิ หุ้นฮั่งเส็ง หุ้นจีน สำหรับหุ้นที่แอดจอยลงให้นี่คือเวลาจับทางยากก็ยากคักอีหลีเด้อจ้า จั่งใดก็เปรียบเทียบวิเคราะห์กันอีกทีหนึ่งละกันเนาะ มีตัวมักตัวชอบค่อยตามจ้า เข้าตัวใดแบบใดก็สามารถคอมเมนต์บอกเล่าใต้คลิปสู่กันฟังได้เนาะ หนึ่งคอมเมนต์คือหนึ่งกำลังใจเนาะจ้า ฝากด้วยละกันจ้า สำหรับแนวทางของเฮามื้อนี้ดาวโจนส์เลขเด่นให้เด่น 8 กับ 7 วิ่งรูดจ้า 88 77 คือเก่าจ้า เบิ้ลเลขเด่น สำหรับดาวโจนส์ที่ 3 นี่ก็ไปเข้าดาวอื่นอยู่เนาะ จับคู่เด่น 8 87 80 81 82 83 สำหรับเด่น 7 วิ่งรูด 7 90 71 72 73 จ้า เด่น 7 มื้อนี้เน้น 70 73 สำหรับเด่น 8 เน้น 87 82 เบิ้ลเลขเด่น 88 77 มื้อนี้เน้น 88 ละกันจ้ะ เอาเปรียบเทียบกันเบิ่งได้เนาะ มักตัวใดชอบตัวใดก็วิ่งรูดได้นะจ๊ะ สำหรับสายวิ่งสายรูดของเฮาจ้า ขอให้มาปังๆ ขอให้มาเด้งๆ เต็มๆ บนล่างอีกละกันเนาะ ขอให้โชคดีกันทุกคนทุกท่านจ้า เข้ามาแล้วฝากกดติดตาม ฝากกดไลค์ ฝากกดกระดิ่งไว้ด้วยละกันเนาะ สำหรับพี่น้องที่เข้ามารับชมใหม่ๆ เนาะจ้ะ เผื่อสิได้บ่พลาดแนวทางที่แอดจอยลงให้จ้ะ แนวทางดีๆ มีให้กันได้ทุกวันจ้า สำหรับหุ้นของเฮากับปังเนาะ หุ้นนิเคอิวันที่ 3 นี่ถือว่ามาได้แบบเด้งๆ กันเลยทีเดียวเนาะ หุ้นจีนกับปังเด้อจ้า ขอให้โชคดีกันทุกคนทุกท่านจ้า ฝากไว้เพียงส่ำนี้ละกันจ้า